เอเกโดชิโกจีอิติยาญโนจีอิติยาโยติปุจจิอิติยาจิตตังนะพะยามะซงยะระนาตะยามะซงยะระนาตังอะมะซงยะระนาติหุตะยะระนาถั่วยะซงมะโรโยโยติอะลิอะเมนละซงโมยิชิโกปูซอผู้เมียวมันชั่ว ကံတော်လိုက်ကြသောအကုသိုလ်ကံသေနနာတို့ကြောင့်အလိုရှိသောသုတ္တုသုမြတ်တို့နဲ့တဝါသန္ဓောသီလသုဒ္ဓဇာဝပညာဟိဩတ္တပါရိဟုသောသူတော်ကဥစ္စာဝရဏခုနပါးနဲ့ပြေဆုံးနိုင်ကြပြီလေပတိသာမေဩနာသေဒုက္ခဝိသောသံဃရာဝစီမလွန်မြောက်ရမှမြင်နိုင်မှာကို เมญญังปุญญังภิเลมยาเมมาอุปิเลนังจาวาเรตะรีสาธุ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 สาธ
नहरामि तवडे था नमो तदा भगवतो अरहतो सम्मासम्बुद्धा नमो
Bodhanga Goswami, Dhammandra Goswami, Sanghandra Goswami. Duryambi Bodhanga Goswami, Duryambi Dhammandra Goswami, Duryambi Sanghandra Goswami. Dariyami Bodhendra Nengi Swami, Dariyami Namandra Nengi Swami, Dariyambi Langandra Nengi Swami. Didrana Gamanam Paribhavna Idame Paunya, Idame Dila, Nibhanata, Isyo, Hotu, Tidrani Nataha, Piensa, Dilan, Darugan, Kado, Abamadina, Dilan, Tampadita. The Tangonga. Shisena Tongku Kasang Lasu Tongya Natang Masetaku Nalaga Maseko Yasanini Nani Luna Yashin Yakangini Sidwimu Buddha Tadana Wansang Jando Vipadana Tendan Night in Japo Shade Buddha Tadana Apanso Gonsin Taku Telangi Songbelago Hodor Padang Dilusi Asisi สิกๆผ่าๆหน้าเลยอ๋อสิสิคนเนี่ยจิตสุญญะเลยเราอ่ะบุทธะตสุสุป้วนปอล่ะลูกดิโลสกามุฤจ้าอ่ะงาปาลุเราจ้าบ่ไม่รู้พ่อจิเลยปลินแท้ก็ตะบิ๊ดดิโลฮ้อနိုင်น่ะพะยาป้วนล่ะลูกจิสุญญะเลยสรุปเอาเปล่าดาจังเตยามโหจักกินเตยามนาจักกินเตยาปัญชินผิดเดเมสอเปียกูเราชิคุยอ่ะ ကိုရှိကသက်တော်ထင်ရှားမြတ်စွာဘုရားသတင်းသုံးနေပါလေလို့အာလူလိုက်ဘုရားကုန်းတော်ကိုမှန်းပြီးတော့ယေစုတည်ကျူးလို့ရှိခိုးသွားတဲ့အချိန်မှာတရားနာတဲ့ပုဂ္ဂိုလ်တွေကဘုံတော်ကိုမှန်းပြီးတော့ဂုံတော်ပေါ်မှာအာယုံစိုက်ပြီးတော့ရှိခိုးပြီးအကြံမြန်ပြီးအညာသည်တရံပြီးတေစကံဝိတေစကံယောသူဝိပိသဒေတိအမေကဝိတေစဝိနာစကံဝရ วิปิสาวาติปนมามาตาดรังโยนีโนงัมเมอองัมเมอองเมจินพะยาศีนีเมยันปิสัตตวาโตก้องหยาโพธิมะชุผ่องตั้นลุสีกั้นโหละกองอีตรันปิลุยตวยติงบาชอยะตองกะสงมาปะกิอะแคปวยเลยะตะทีซงยาวลงลงมอมมิ ကောက်ကြရန်ကနိလမဝလကောင်တစ္စကံပြီးခိတွေသိမ့်သောကာလပြောင်းလေမဆောင်မဆွေဟောင်းတလွေဖြင့်ကောင်းရမန်သာတစ္စာတရားဝလကောင်ဝိဇ္ဇကံပြီးလောဘာရမနဗျာမပြီးအရှိနိဒအယူမအမြင်မဝလကောင်အညာသည်မသိသည့်ဟောသတိဆောင်ရအခေါင်ပြခြင်းများဖြင့်သီလသည်တော်မုန်ထဲ့ပါလေပြီ ဝိပိသဇီတိအတိုင်းခွေဝေပိုင်း၍ဒီတိသတ္တဝါမြတ်သုံးတိုက်သတို့တရားအလျော်လမ်းမလျှောက်ဟောဘုံညံပြဆုံးပါလေဆုံးပါတော်မုန်ခွေပါလေပြီအနေကဝိတေသဝိနာသကံအမရာထောင်မြောင်ရင်းကွယ်အကျင့်ပြကိုဖြစ်စီတော်မူတဲ့ဘေထသောဝိပိသဟောဒီခွေဝေကံပိုင်းညံတိုင်းဖြင့်မှန်တိုင်းထုတ်ဖို့
वेबन यो हो जा रो मुने बेठा लो दसिना वरा निम्या तुषा तो याओ में म्या भयावो लादरा तो को यो जो म्यनोदरा यो देवा दाली पना मामा उन्हीं शो गोंगो को ये शी को उन्हें ले जावा गोंगी न्यासाबिया या शिक्षण सिकावें बिरा यहाँ लोग ना यूं ही जा रहे तू लोगों ने आयुं लोग बस इमेज आवे ने साई साई सुजू ने अटू आयुं साई बिरा ना जा जा बुढ़ा देहा रे सुरा ना चाह कोई आवो डॉ मलवे वो ऐसा जो सदमा स्वाना तुमने बाल थे मा ओ सेहार रोजी दिका टीटी बेरे टीटी ढूंढ बैंडे अनुमा अनुमा चाह ना याके दे टीटी बेरे अलग कमा रे टीटी ढूंढ बैंडे मगर ढूंढ बाबे ले कभी सीधा ढूंढ बा मनुष्य डा ढूंढ बा राशी ले सदमा स्वाने ढूंढ बाबे डा में टीटी बेरा राशी ले अनुमा अनुमा चाह ना याके दे उधर हमारे चाह ना निया रहा ओ देखें कौन लो पार्मी ठूलो जिले ब्याह में ने जाना कोई आ रहा मौसम लेबु ना बुढ़ा तसु सुने पे हो मलेबु ना लो ब्यारा वो अखुएंगा अखागा हाँ बुढ़ा कोई बोले कैसे कैसे ने मम्मा बोले भाइयों दिलो ब्याह ले अन्य ना को क्या मिल मारा शीले अन्य ना आप्या पीने में यूं मलो लोने रो सिंह बुने ने माफिया परिणी में पियूंगे नौपाई मा दिसोवे ने अभी तो मासूरे अभी का तुम मुआ सिनो सेया शिनेली में ने अब या शिनेली में बिया रावी ले जासूइ पुनीरो दिसोवे ने अभी तो मासीरा फेयाशी डाने डूडूवे ले हो गया ना ऐसा अभी तो में ले ऐसा सूइ फेयाशी डाने डूडूवे सोवे ने अभी तो मारे मा प्याऊंगे ये हरी नो ढाबे ले साधना भियाशी ने ले अरे साधना वो भियासोंगा वो लाइना ढीलू न्याई साधना सीबे ने हरी नो लाइना ढीलू नीलाई साधना सोयोगे लाइना ढीलू लोवा मशीबुसे साधना कुए ले ढाबे नो साधना सुरा सोंगा अरे सोंगा वो लाइना रे पुगो यहाँ शिनु पुगो रे न्यालाई बाबी ले साधना सीबे ने अरे मलाई ना रे पकोड़े मियाला ही सोयोग दे लोहा मलाई ना रे बुकुए ठावे अरे कैसा वाप यात आदरना मचीला हूँ यात कैसा वाप यात आदरना पढ़ी में पियूगी रो लाई ना रे पकोड़े नीला रो आदरना सो सो ला रो आ यहाँ ने यो लूडे यो बलुआ मलाई ना रो हो गयी ना अरे मलाई ना रे चीले मलाई ना रो आदरना सो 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 ला रे ना सो लाई ना रे पको मचीले शिं आदरना कुए रावे ढावेली अरे तो साधना सुरा असुमा अरे असुमा को लाई ना यामी बुढ़ा साधना ले बुढ़ा ये असुमा अरे वो लाई ना यामी प्यारी सावगारी तभी ताले पुनीर का यहाँ ले तगारा काम वालेगा हो ले सावगारी भी ले बुढ़ा तो सावगा संगो ले दिमा सावगा संगो पुनीर का सावगारी प्यारी तभी ता सावगा सावगा संगो भी अरे जावगा जंगल दे ये सब भाई तभी जावगा रे वा प्यास सुमा लाई ना हम बो ऐसा भी ली अरे सुन तो खाना हम डॉम लाई ना आऊँ ला ठावे बुढ़ा बाला सुन बुढ़ाई सुमा को लाई ना अरे बुढ़ाई सुमा को लाई ना रे पुको हा लोगा माले कौन मुमनी लो यार सीने सुगुरी याऊँ दे हाँ तेरा जी नहीं मेरा ढाबे में बुढ़ा अधिका पूर्ण पौला रहा गोले नाले बोलो ओके ले बुढ़ो बोरियां बुढ़ो मोजियां तीनो तारियां टाटा सरीठाओ बुढ़ा बाजार में ने सरीठा मानो बुढ़ो बोरियां ना तीन लो सदौर दिगो तीसिम बुढ़ो मोजियां ना लोबियां तलो सदौर दिगो लोबियां तीनों तारे हैं ना तो यहाँ का कुम्याउ तो लो सेट वाले को कुम्याउ से भी ढक
Yes, a very shilly. The Buddha Baza we knew Sura, here you shall not yam and all. And away. Eddie Buddha in not so bamboo at the magic, but you with us another. Do not know so. But you with us are a mania, punya. Oh, but you know, but you with us are a valet, mania, punya, Niman will mean how you are all, but you with us are not look for it. Mania liver, punya liver. Oh, you know. Rigadi, a diwida, Lazana, a tre, Uti, Balolo, Boda Bazam in the Balolo, the diwida de Utiame, Pendai, Pambusera Valley, Nimba, Meta, Boda Bazama, Adika Pane and Ballet, Boda Badre, Pumbola Rale, Nimba, Lampia, Bordue, Punada. Oh, you know, Dame of Mesopag, Dana de Zila, they were out by, oh, Lima, Mia, where the Mohuda. ดันลอกอายุพอดาลอกมาณีปกติแล้วเล่มญญเล่มยาอูดิหุดิเนาะดาเวดาเวแม้อธิกพุทธเปาะชินน่ะก็ดาเวดาปฏิเวดาธรรมเต็นเดก็ล้วปี้มาทุกข์ซี้มาเลยอะบะลောက်เปโอ้โหบาเลดานะเดซีละเดกุโซก้าวมุนี่เนเนอะดิเซนสระก็มะล้วซี้เตโอนาซีทุกข์ล้วมล่ะเปาะ มันเลิกมุเนาะอู้ตะกะตะกะมาดิหลุผิดละกุโซกันจ้องเนาะบาจ้องผิดละกุโซกันจ้องเนาะอากุโซกันจ้องโซคุยผิดนี่มั้ยเนาะบาจ้องหลุผิดละกุโซกันจ้องหลุผิดละโหดิเนาะกันก้องเนาะหลุผิดละดาแม้โหอะดิมาปารมีแดกกันบาโลพะยาสาสนานี่แหละด้วยละซิด้วยละยาซิ ดาเวแม้กันก้องโลหลุผิดละเวแม้ยุ่งเนี่ยนับยาละยิงโอนาสีก็ล้วมล่ะดาเวดิคันตากูจี้กูยุ่งจี้กูสรามีลองพี่တော့กูตีนชินไปบิ้นน่ะเวเลยนอกสุปยาผิดซ้อมเลยโหดิไม่รู้ล่ะบะลောက်ไปกုံจี้บาเรบะลောက်ไปปะสันชั้นตาบาเรยันเนี่ยมาเลยบะลောက်ไปจ่อจาบะซี Balaupe buitu gungtu ya bese, bama zrago mata naibu, maranala kalle mulebu dahveli, di buitu de gungtu de zram maranala ko talu ya mla, bama sengi, erabe, kentanga ba yone napa yelo yala ye, ome name sime, erajang perisa tunggu pa di dana mojo zadi pisya. Zaramarana bibi dan nak song leh song leh biasa lah no zadi si lara pokok bema song tak mule zaramarana alim song macam ni biadi le ni se le ume dah beli biadi le ni se le ume ada yang pokok lupa pokok gongsi gongme bama masain bu ada apa Bazuma Yahuera, Elazar, Canta, Nia Mali, Yone, Nia Madia. Can I lend you what really? To go, I see my consignment. Oh, you know, who you meet and join by Loga, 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 oh, you know, Logas of Valley, Velocity, Lucy, Loco, Canapia, Odima, Canabi, Maranabi. How did the Canapia, Papa and Abia, Lucille? Canadianly, or metal nebulae. Papa and Annie Nathan, the art as the Lulipede, Canabi Maranabi, oh, a Pierre Malenson. Do you think I young never be Malenson? Erabe. Pamako by Mogu. Do a job? Do you cannot go easy like? Do what happened at the can say, Udu, can sort of puny sort of your heavy? Be your mama. Can. Me, I said, Massi, can Massi, Lee? Can I block? Massi. Ah, who merely me, the woo, in a symbolic location, the Massi didn't have on the all. Can go down when I said, Miawuwa. But the lovely for me. Let's only lay. Bagong day, the red day, or you know, by Sunday.
belu mal letulum ya wedikan. Bibi bibi tu tua bi. How di no? Kian kong di ni tua bi. How di le dah bi le diyongji ko kian se udu ha dah diyongji ko pain labio. Basuma ma pain udu. Tidak sujang sujane. Oh kian kong ni lo ni ni thong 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 thong. A kian kong ni se lai matanai no. How di le? Ada yang bahama asal muncar dek handa kuji. Bahama dusrai di lobo yehan malay yehan ni sila shubhyo macuusan eh. Ah, benih sih memang di bule. Ada yang punya rasa macam ni. Pinjah sih dia pukul halis sila lomlan ni dek. Sila lomnya pukul malay pinjah tu dek lah dek. Ada nak kulai pinjah ni. Pinjah ni sila wosi jom eh. Sila ni pinjah wosi. Bahama tempoh macam ni di neta handa kuji. Baru je ha malay yang di la jual ni bahmale, lu malay lu di la baru jual ni bahmale. Baru yang bosi le, di kena hoji ko, adi winning ko jual ni lu cuit halu, baru yang hotel amale. Lu malay di la jual ni lu cuit halu, baru yang hotel amale di kena. Ada dia. Tak kiri ke pinjane, oh semua cari kena. Yang di la ni lah ame, lu di la ni lah ame. Di sana, tak kiri ke bawa mana, ko kena aku api ko ni lah imbiora. Punya biar naga, mungkin mungkin lah mereka. Ini sila hal itu pinjat tu dia orang tak boleh. Oh pinjat hal itu sila itu mungkin orang lupa itu. Paman ni tu ramai sih dekat naga gaji. Apa ni dia? Lain ni jadi. Adik benih di kan naga gaji, lembik ayam lembik itu. Mungkin ada biar pihak sih tu. Adik tu lawat dekat rasa sila kan naga lain ni. Tua mana ada sih? Macam tua. Paman dia masih boleh. Kalau lawat leh alam eh. Jualan mereka congji di sini, oh pasal mianji ni, kalau Arab, di selatan ni mana, masih belum mana, bibi Arab, di congji dia tapi ke arah mana, pasal ni belau sih, bermalah, ya luma jawa di luar sini, sih yang usah deh, bermalah, saat demi syiian dia, congji jangan, bermalah. Bahannya sih lelu jora, bahama, ada aku mieni, yang alah yang sih lalu ngam, bahama ni dalam sih dekhan aku ji, ini lapa, balu, udil, sekara, udil, buzo kencine, udil, buzo, ini lu amiaji, buzo, ini khan ada zrami tanah ngam, ini masih belum la, udil. Siloka, timbo jaja sini. Apa ale? Adi timbo jaja, balap je jaja jaja. Ho senang kau bingung dah lo. Ho kaya kaya sini mulai bule. Ho tipi tiga ada, wisra sana bingung dah. Aku bermal. Adi timbo jaja mu bermal lebih orang. Oh, ada sini terikat om. Yang dia lalu dia, bah timbo jaja mu nak gua ma, lay se ya. Malu, kanali mele. Adi tempo de caca de sura kanali zrami muda naik bu, mana nama muda naik bu, tanah mula, dah be. Adi nak ulangi, kau bide. Adi laba se kerasi loka nak ulangi, pirang sen doa ni. Adi cano, punya biar aku, luhi malu ho, yai me ho, saya me saya me. Adi misa sini biar, adi pegol sanggul sen doa ni. Malu no, punya biar orang ini nafung di maci di bawah dasar ningga. Adik kan dah ngapa, jangan napa, acuh me sungi ma unaziga lom. Hari no, jangan napa poni dibe, o me na me si me bibi. Tengsin pergi tem pido pini jara, bibi ni lali. Di masa ramai lomba itu balik, tiga orang itu api api ni jara. Kan betul yang awal lebih awal, masih bawa ya. Kan kongsi ni dah tua bi, asyik makan ini tua bi, udung makan ini, ada masih macam ni le. Wah masih siapa le? Kan dah kunci mahu, oh sekapung le, le kunci siapa tu lo beri? Oh, ma pilih semua dia aku, siapa itu lain tan le tan esima. Lebih siar pokok, siapa umur labio? Yang biar le, siapa amla? Lebih ni le, hmm, apa kan? Oh ya, siapa amla? Eh, apa?
ก็แค่นั้นแหละเลยไปซื้อแล้วมีนะแม่ฮะเป็นนี่ตัวแล้วมึงฮะเป็นนี่มึงก็ฮะเป็นชินลงเลยมึงดิกูดิดิโลไอ้ที่เราจีนเนี่ยปกโกยังสอนเลยยังสีแล้วมีนะแม่พระสมุจจะแค่นั้นเลยไอ้ที่บ้านเราไม่ชิลดิโลพี่อะไรอะกูอ่ะมีอาชีพเว้ยฮะมึงยังปกโกลูกปกโกพี่อะไรมึงกูเนาะมาใส่กูไอ้ที่บ้านเราตะคุกคุกเนี่ยทิ้งยังไอ้อะไรเว้ยไอ้ที่เราอุดิเชียบดิเวรานอมาอุบุพงยีโดดี ปริยัติเสนาเลยปริวิราด้วยไปเขาดีเนาะปริปฏิลงเนี่ยได้เลยปริวิราด้วยไปเช่าเนี่ยเลยเพราะพยายามเลยใช่ตรงว่าเดี๋ยวหน้าเดี๋ยวสุระนี่แม่ไม่พูดด้วยเลยปฏิปฏิเจียมพูดด้วยเลยปริยัติดีปฏิบัติด้วยปฏิบัติดีปฏิวิราด้วยตัวเช่าเนี่ยเลยปริยัติอาบาดด้วยเสนาเลยปริด้วยปฏิบัติอาบาดด้วยเลยได้ไหมทุกท่าน ปริยัติศาสนาปฏิบัติศาสนาปฏิเวรศาสนาศาสนาส่งยันในส่วนนั้นเขาดีเนาะไอ้อุมาชีเดโอ้มังค์ปริยัติศาสนาแกมายูเนตูเดเดศาสนาเขาเท่งท่าได้เลยปฏิบัติก็ยืนเนตูเดเดโอ้ปฏิเวรก็จามาจับไว้หนาเนตูเดเดถามว่าจริงหรือเปล่าเลยแกมายูเลชิอาเมย์ยูเลชิอาเมย์พอจ่าเล็บปุ่นนี่นี่สิ เออเอราเวคุณยูรู้เปล่าหรอกอะกูอ่ะมีอาชีพงานอะไรโหยังสังขารที่มาเลยลาบาสเด็กกระสีโลกาเฟลลายกันยี่ไอ้ที่ปริยัติอาบาลีสามพวกองค์พวกด้วยกุมยาพวกด้วยเลียพวกด้วยสุยพอบีเลยพอบีเลยคุณยูรู้ยังไงเดชันตระวัดดาดูขาดอมอสเนธายาเปเปซันยาลามิดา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 เป็นผู้ดีมาปฏิบัติ ทิ้งกันเอาพูดเลยทิ้งกันไปดูบาบาต้องได้เลยแต่เราว่าดูขาดอมอสเนธายาเปเปซังยาซามีที่เราว่าแต่เราว่าก็เลือกพูดเดชเชียงฮันพิบเวบาเพียช่วงนี้เราเว้ยเอ้ยเราส่วนนี้เล่นไม่เพียวสินะบ่เล่นแบบฮับปริยัติบาดูเดียร์ดิหนีไม่อยากพูดเดียร์เว้ยแต่ยาบาดูอาร์ทเลยไอ้หนีไม่อยากพูดเดียร์เว้ยดัดเป็นผู้กระทำดีมา ป้าเนี่ยก็ปฏิบัติธรรมนี่แม่เบ้อะไรมาตั้งสารวัตรดาดุขาดอมโมสนาทายบาเจ้าดีเลยนี่แม่ก็ปั้นในทายอะไรไอ้ดีนี่แม่มาเยอะเนี่ยไม่ชิวอสิงห์นี่เนี่ยเด็ดสันติเขาดีเนาะนี่มาเยอะเนี่ยไม่ชิวเนาะสันติดีเยอะเนี่ยปนนี่เลยไม่อยู่ดีเยอะเนี่ยปนนี่บุญเดินเลขาอะไร ไอ้เดินเลขาอะไรเขาดีเนาะขณะเดียวยี่ก็ดูข้าพเจ้านี่เลยยุ่งยังอ่ะถ้ามันรวยบุ๋นเลยบุญเดินเลขาเอ้ยเดินเลขาบ่ายก็พิมพ์เลยตรงมันดีเอาตีเลยไอ้เราก็วิจารณ์ว่าเปล่าตัวเราก็เล่มมันไหนเนี่ยดูเลยเล่มมันไหนสุดละนั่นเลยเนาะเล่มมันไหนสุดละโอ้ยามมันไหนก็เปล่าละไอ้ที่เขาเหนียกเหนียบมันไหนชีเดเซวันเลยเนี่ยไอ้ที่เซวันเลยชีเนี่ยเนาะ มีอาพี่จ่าเลยเนาะฮะไอ้ที่แค่นั้นเลยดีด้วยเซวันเลยทำได้ด้วยเว้ยไอ้สุดโตลาเคียงกว่าสี่โชยาเอ้ยโอ้ดีเนาะอ้าวอาศัยยอกะยาวไปฮะโอ้กูคิดว่าไปเลยกูไปนั่งดีนะล่ะสิยาเลยดีวันแรกแค่นี้เลยฮะอาเกี่ยวกับยาวไป ดีกว่าเล่มไหนเลยอืมยอกะบังโชตุยตียาแค่นี้มาดีเลยยุ่งเนี่ยไม่ใช่บุไอ้ยอกะเวรนั่นเด็กบลูโลลามเลยมึงยังไงดีมาอะกูบอกว่าเด็กบลูโลเจ้าเนี่ยเราคุ้มกูไม่ตัวเจ้าได้เลยกูไม่เนี่ยดีเลยกูแค่นั้นจ้ารอซาโลซาโลต้าลาเซนโลกาโลคนฮับบลูพี่กูจะไปเลย มุ้งยินดีมาเจ้าอย่างมาดีมากูเป็นนั่นที่เจ้ามาดีขนาดเจ้ามาละกูเป็นนั่นที่บาดเจ็บสิ่งอะไรมุ้งยินดีมาคุณยิ่งไปละดีมาจีมุ้งยินดีมามุ้งยินดีมาเลือดเด็กฮะเล่มไหนไหนฮะกูดีเล่มไหนกูไม่ใช่หน้ากูกูมากูเป็นนั่นที่กูเจ้าเด็กเกินสาเจ้าเด็กอพยพยอกาเจ้าเด็กฮับบาบลูพี่กูมีเลยหึ
เจ้าอย่ามาทีมาเลยนี่บิดาเลยแต่ที่ของนี่ยามมาเลยอาขันดาชิโลอายุจิชิโลยงเนียชิโลฮ่ามึงเลยบอกละฮ่าที่ของชีไม่บูอุปาโรเบียนอนุปาโรเขมันถ้าบริษัทมึงทำเลยพี่บอกละบริษัทอะไรอะไรมาเชื่อหนี้มาเขมันนี่อะไรดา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 บริวิระหนี้มันนี่มาละพี่บอกละยี่อุปาโรเบียนไปอนุปาโร ถ้าหนูไปรู้จะรับเยอะหรอนี่มันเยอะหรออีนี่เอ๋ยอะเว้ยอากูอุปบารอใช่ไหมพี่กับประตูเอเลี่ยเบียวอาตัดที่ยี่เอ๋ยตัวมันลงเนี่ยอาชิมบีบ้ามันใส่บูฮะอากูเสียอุชโอเนี่ยอุชโอเนี่ยเลยสุนยากว่าอาณาจักรเราอะไรตัวแข็งนั้นเสียกับลูกเราไม่เอาอย่ามันละฮะไอ้ที่เล่นเนี่ยเสียตาเราอย่ามันละจะรำมีเราหนีสุนยากว่าตัวพี่เราเล่นเนี่ย ตายเลยที่มาจีโอเคนะก็จะตายจีนะสุนยากันเล่นเนี่ยพี่ยังเจ้าดีเลยที่มาสระก็เจ้ามันละจะเอาอะไรเบียร์ละที่มาชีไอ้ที่สระมีก็ดีที่มาไม่มาชีเลยโอเคกันเราเนี่ยละบลาอุเบะกังจุยจุยบลาอุเบะกังวัววัวเขาดีเนาะแต่ต้องเส้นไหนมาทาแล้วเอาเอากรณีเนี่ยสิงคันแล้ว ดีกว่าสูบลูเบอคองท่าดาคองซาซาคองเววดีกว่าจาดีพิเศษจรามรณะดันเล่นสิ่งมุกเยอะเอ็งอะไรเจ้าเอ็ดิคันดังว่ายงเนี่ยนับว่าเลี้ยงยงจ้าวดาบุระเล่นพิอาบุกบุระบาบุกเล่นพิอาบุกเอาดีเลยนิมันดีฟูโด เล่นเบียบุกโอเลชีเอาดีเนาะเล่นเบียบุกโอเลชีเดก็เช่าอย่างเดียวเล่นเบียร์อะไรก็ปริยดีเล่นเบียร์อะไรวะเลยปริยดีเช่าเนี่ยละปริบดียาวดาปริวิดาตรีชานอ่ะเล่นเบียร์อะไรวะเลยปริยดีเล่นเช่าเนี่ยละปริบดียาวดาอะไรเว้ ฮะตัวพ่อบอกดีเนาะไอ้เด็กปริยดีก็เล่นอยู่เหมือนน่ะเอาดีเนาะเด็กก็ปริยดีก็เล่นเช่าด่าโอ้มาปริวิดาก็ใช้เช่าด่าจะไปเลยเล่นอยู่เจ้ามาบุกเนาะเล่นอยู่เหนียวจีบีเราเช่ายามาปริยดีส่วนมาเช่าบุกฮะปริยดีเสียงอะไรแต่งอะไรก็มาเลยดูไปสามวันอังโบเลี้ยวโบกงยาวโบดีโลสองเส้นตัวจะบี ไอ้เราก็พุ่งยืนสายมาอัลลัคเกตุกุมาซาดินีเนี่ยกุญยาโบเลียโบสามวันโบเดซินาไอ้เราก็สนามวิ่งสายรบยอดละชีเดมันจะไม่ทันยังเราคงดีเลยไอ้ที่สายรบยอดเราพุ่งยืนเราโมกุเนาะจีชินเลยยาเลยไอ้ที่ลูกคงเล่นนักกุลไลนี่มีเพื่อนสายดินีเนี่ยไอ้รบยอดไอ้ที่สายรบยอดละตอนนี้สายดินีเนี่ยพุ่งยังก็ลีซาบาร์เลยไอ้ที่สายดินีเนี่ยโบกุเรียวแต่กี่ก็เบียวเรียวโบกุเรียวอดีกาดี ปริยัติหาบาดเลยปริบดีเจนันบอกด้วยแต่ปริยัติเล่นอยู่ไม่ใช่เลยบลูลุบลูลุบเล่นเช้ามาพอดีเนาะปริยัติก็ชิโกชิอามะไอ้ปริยัติเล่นอยู่เฉยๆมาเช้าอามะทำไมมาเช้าเดียวบอกว่ามาอยากบุญเนาะยศเสียโอ้ขนาดมากกว่านั้นปุ่งน้าโก้พอได้ชีเอ้พอดีขนาดมากกว่านั้นปุ่งน้าก็ยศเสียโก้ไม่ได้เลย สิ่งอะไรนี่แม่งก็มีมาบุญเรื่อยๆเลยพอดีเนาะสิ่งอะไรนิ่งไปก็เล่นอย่างพวกนี้สิ่งแต่เวลาเรื่องอากงโน่นี่แม่งยกจ้าบาดละดิจูไม่ได้เลยโอเคไอ้พี่ก็ไม่เนี่ยไม่ก็เปลี่ยนเปล่าไปเลยสิ่งยาสูบไปก็ยาวหูเลยยาวหูเลยเล่นอย่างพวกนี้ละเท็ดเด็ดไอ้สิ่งสิ่งอันนี้ไปโหลูกยาวก็ยาสูบดีให้มาชิเล่นอย่างไรไม่ได้ไอ้ดิลูกยาวมาแล้วเนี่ย อาจจะพี่เราก็เล่นอยู่ที่บ้านเลยสุดท้ายยังไม่สุดท้ายได้เว้ยอากูดีมาชีเลยปริยดีสุดเลยเล่นอย่างเช่นนี่ปริปริเช่าอย่างไม่เลยทำมาอย่างไม่เลยโหมาซาอายุสมัยอายุสิบวันอายุยังไม่มาสุดเลยแต่ก็มาเดินเนี่ยอาจจะจีบวัยจะตัวเดียวมึงเชื่อหรือเปล่าว่าอะไรชีเย็นนี่มาดูมึงยิ้มเปล่าว่าอะไรชี เพื่อนเราต้องเราเซ็นเซอร์เอาไว้ตาดูขาดตัวมองเส้นทางยาเวลามาเลยปริยัติปริยัติบ้ามีชิวแต่การเมียเอ๋ยจง
tiboy ye tote ye era era ba twa na ha parahita dana ga luk twa de tu era haut de sadana kwe chong thi ma dha ni de ba de yan ne pariya pariba ma chu chang sadana kwe me le ho pyin ba ba ya luk de ga ai di bu su bu su luk lo ya de nya u la di ma yan ne luk ya ma luk chi de le nya so bya yan wan lai a lo na luk pe de gan tha du ra wi ba du ra so lo ma luk ma le ya chen na ma luk lo ya de नरेनो दुरा सोरा मलो मने लो यामे लो गंठा दुरा विपासना दुरा दुरा साबे ब्रेडी तें यामे होली नो तुबा को तया हो पोश दादा दगना दुआ बे उलोंडा पुई तया हो ना बाले दाबे पोशा लाइ दे या होली नो विपासना दुरा ओ खंडा जी उपादो बे यां बीजी तें ना बे दिखाना जी मकों मावू बीने हो मसिन शिंगो मकों सेम लेम दी ဟာကြောက်စရာခဲနောက်အဲ့တော့ဝိပဿနာတွေ့ရပဲအဲရုံးနေကိုကြောက်ကိုကြီးနေတာအဲ့ဒါဘာတွေ့ရဝိပဿနာတွေ့အဲ့ဒါယဟန်တွေအလုံးလွဲမဖြစ်မနေလို့ရမယ်အလုံးတစ်ခုဒါနိမလည်းမတွေ့ဘူးလေဒီနှစ်ခုကိုလုံးနေရင်ဒီမှာပရိဝေဒါဆိုတဲ့အကျိုးရလာလိမ့်မယ်အဲ့ဒီလမ်းဘေးရောက်တော့ရင်တော့မရဘူးဟိုရေးဒီရေးအာအများကြီးပဲ ပရိယပရိယမရှိဘာမရှိဘူးထီထန်လန်းရှုပ်တဲ့အများကြီးသာသနာထိပ်မှလည်းဒါဆုံးလိုက်ကိုသံဃာမြားတိုင်းယဟန်မြားတိုင်းတိုးတက်တယ်လို့မထင်နဲ့နောက်တော့မြတ်စွာဘုရားအဆုံးအမကိုလိုက်နာနေယဟန်မြားရင်တိုးတက်တယ်လို့ပြောမလိုက်နာပဲဟိုးမှလှုပ်ရှင်တယ်လို့လုံးနေတယ်မြားလိုက်သာသနာအဲ့ဒါငင်းကြလာတာပဲလူကြီးမြားလာတယ်ယဟန်မြားလာတယ်လိုက်နာနေပုဂ္ဂိုလ်မြားလာရင်ဆိုရင်အဲ့ဒါတိုးတက်တာဆိုးရတာလို့ပ
ตอเลยจ้องเนี่ยยะแห่เนี่ยเหมียละเดโหมาไล่หน่าเดบุกก็ไม่ရှိဘူးဒီปฏิบัติဆိုဘာမရှိဘူးမြတ်စွာဘုရားအဆုံးအမလိုက်ဘူးปฏิบัติဆိုမြတ်စွာဘုရားအဆုံးအမလိုက်ပြီးကျင်းတာပြောတာလीศีลသမာဓိปัญญาတော့ปฏิบัติဆိုဒါပဲလीเนี่ยยังศีลဆင်းอ๋อสมาธิปัญญาပေါ့ဒါပဲလीဘာမလို့အဲ့ဒါသာသနာศีลတော့ခေါ့မလားဟာဘယ်လိုလဲယန်းငါတော့ဥယျာဉ်များလာလीလေ ဒါမဖျားကြီးအဆုံးမလိုက်နာတယ်မရှိဘူးအမြကြီးပဲဟမ်အိုးခဲမလေးဒီလိုပဲလေမြတ်စွာဘုရားပြည့်ရှင်တယ်လို့ပြောမလိုက်နာဘူးအမြချင်းကတွေ့ရသေးတယ်ဟာမြတ်စွာဘုရားကငွေမကင်နဲ့ငွေကင်နေစကိပါစီဟာဘုရားပြည့်ရှင်ကိုလို့လှုပ်ရှင်တယ်လို့လုံးမယ်ဒါပဲလေလို့လှုပ်ရှင်တယ်လို့လုံးမယ်အနာကမကောင်းဘူးနော်အာနာဝိတကမအန္တရေတတိထတတိထ ကံကိုလိန်လို့မရဘူးရတယ်အခုခဏလေးလောဖာနောက်ကိုလိုက်တော့လာဖာနောက်ကိုလိုက်တော့ရသေးတယ်ဒါမဲ့ကံကိုတော့စောရကမတင်နဲ့ဒါပြောတာအဲ့ဒီအနာဝိဓိကမအန္တရာယ်ကအဲ့ဒီပဋိဝေဒါကိုတော့ပျောက်ကွယ်စေတယ်သူကသက်ကံတည်းမက်ကံတည်းဆိုတာဘာပြောတာလဲမက်ကံတည်းလေအဲ့ဒါရဟန်းမလေးရဟန်းသီလထင်းလူမလေးအဲ့ဒါပဋိပတ်ကြီးပဲလေမပဋိပတ်ကြီးဆိုတာအဲ့ဒီ နိမ့်မှန်ရဘယ်ဘုရားဘုရားသီလထင်းတာသမာဓိပညာပေါ်တာကိုပြောတာနော်ပြောတာနားရည်နော်ဓမ္မနုံဓမ္မပဋိပတ်ပဋိပတ်ဆိုတာဘာလဲဓမ္မနုံဓမ္မပဋိပတ်လောကုတ္တရာတရာကိုဘာနဲ့ရော်တယ်အချင်းဒီလိုပြောတာခုပဋိပတ်ဆိုတာဟိုရိုးရိုးပြောတာမဟုတ်ဘူးနော်တရားကျင့်တာကိုပဋိပတ်လို့ခေါ်တယ်နော် ศาสนาบ้ามาได้จีนน่ะရှိတယ်တရားကျင့်တာမရှိဘူးလားသမထတရားတွေအများကြီးကျင့်တာရှိတယ်ศาสนาဘ้ามาရှိတယ်လေအခုနေ့ရှိကြတာပဲတရားကျင့်တာရှိတယ်ဒါပေမဲ့ဓမ္မနုံဓမ္မပရိပတ်တိဆိုတာဒီပရိယတ်တိကညွှန်ကြားတဲ့အတိုင်းဒီမှာဒီမှာပရိယတ်တိศาสนาတော်ကညွှန်ကြားတဲ့အတိုင်းဟုတ်ပြီနော်တခေတကေလောကုတ္တရာတရားကိုးပါးနဲ့ယော်တဲ့အချင်းကိုမှဓမ္မနုံ ဓမ္မပဋိပဒါမှနိမ့်မှာရပါယဉ်ကျင်းလို့တော့နိမ့်မှာမရဘူးဘယ်လိုပဲတရားကျင့်ရမရနိုင်ဘူးလက်မွှားလျှောက်လို့ရောက်မလားယုံနေတော့မသိဘူးအဲ့ဒီဘုက္ခုဘယ်လိုတရားကျင့်မလဲဗာနိမ့်မှာလဲအများကြီးပဲအဲ့ဒါညာနေလားအများကြီးရှိတယ်ယုံနေတော့မသိဘူးဘယ်လိုတော့တရားကျင့်မလဲဟမ်ကိုထင်တာတည်းဒီယုံကြည့်ကိုယုံလို့တော့မထင်ဘူးဒီမှာမှိနေတဲ့နာ
The permit silly, the maji, did you go on permit? You. The gong five chilling it is already a suwea, the permit decorated is winning away. The mamma member may be. The permit silly, who do you know? You got to copy, who do you know? You also got to copy, Mula. Dave, that you also call it, that permit silly. Huh? Rupert Messi, era, the Gunua. You, you can agi. How do you know? I don't know, Liame. Hatia, the sugar, the air sugar be bound, but low hardily. Put the air sugar. Huh? But sugar down, Ali. Then look to go on, but a metal will turn up the sugar. Era, your own. I'm not sugar down, Mabu. Near Messi Pond, the other thing, Yama. She got the local says the Rupert Messi at Yashidali. Molly, but may I see you know? Say, said the yo, Nimbe. She did live, but metally say, said the yo, Nimbe. She lived, Liguno, but metano. Does it the local says the yo? But maybe, who you can hear yet on the permessi? Did my damn permit, did kind of permessi? ก็ไอ้นี่เมียนเมียนสิไม่ใช่มะดีวูไอ้นี่เมียนเมียนสิปวงสิงเอาแต่ก็ปริยะเตียนมั้ยยกกุฎีออนนังกุฎีออเอ้อจังยอญาตปริญญาหาเสียสมัตตาวงญาตปริญญาบ่ติดาวะเสียสมัตติยาถ้ายกดาเนี่ยกูแท้ๆยกกองยีแท้โลเตียชานี่จ้ะเลยฮะปะบลุบลุฮะเลย ပြန်စင်းတော့ဒီမှာကိုထင်းတဲ့ရုပ်ကောင်ကြီးတော့ပရမတ်စင်းတော့ဒီမှာမိငန်နေတော့နေမဆန်ရမရှိဘူးမရှိဘူးနေကရုံမာရသန်လည်းနဲ့ပရမတ်စုဝဲနေလို့သန်နာပညာတွေနဲ့နာမပညာတွေတက်တာတွေသူရုပ်စုဝဲနေလို့သန်နေရှိတာလေဒီပရမတ်တက်ကလေးမရှိသန်နေမရှိဘူးအခုယောဂသန်နေတဲ့ကောစုဝဲနေတယ်ဉာဏ်မျက်စိအောင်ပါအော်သန်နေကိုကြောက်စရာတော့မလို့ တခေတကယ်ရုပ်ပရမတ်အစစ်ကိုသိရင်မဟာဘုဂ်ကိုသိရင်ဒီစေနံကြောက်စရာမလို့ရှိဖို့ရှိရမယ်လက်ခံပြီးမှစေနံတော့ရှိနေတာဒါပရမတ်စစ်ဒါမဲ့ဟိုမှာအပိုင်ရှားကစံတယ်လေလက်ငါရှောက်တော့မတူဘူးလေရှိနေတာပရမတ်ဒါမဲ့အပိုင်ရှားကမတူဘူးလေစံတယ်ငါမျိုးကိုင်းနေတယ်အဲ့ဒါပညာစံတာငါပညာရှိနေတဲ့အစုကပရမတ်ဒါပဲလေအခုလက်ငါရှောက်တော့ဒါပရမတ်စင်းတော့ဒါပညာမဟုတ်ဘူးနော် ဒါမဲ့ဟိုအပိုင်ရှားတွေကြည်ဒါပညာသန္တာပညာလို့ခေါ်တယ်အလဲညွတ်လက်မခေါ်တာလေပညာပဲလေရှိနေတာကပရမေပရမေရှိလို့သန္တာရှိတာသန္တာရှိလို့နာမည်တဲလို့ရတာပရမေမရှိသန္တာမရှိဘူးသန္တာမရှိနာမည်ခေါ်လို့မရဘူးအဲ့ဒါပညာပရမေကမင်းနဲ့မင်းအောင်လို့တွေးဆက်နေတာအဲ့ဒါပညာဟုတ်တယ်နော်အဲ့ဒါကိုညာတတ်မလို့ပိုင်အောင်ဆရာသမားစီမှာသင်ရမယ် တတိယကသဘောပေါက်တဲ့ဆရာသမားစီမှာသင်ရမယ်အဲ့လိုသင်လို့သဘောပေါက်လိုက်တော့ရှင်ပြဘာရှုပ်ွက်တစ်ခုပေးပါအောင်လို့ဘာတောင်းစရာမှမလိုဘူးတတိယကသဘောပေါက်ဆိုရင်အကုန်လုံးတလောကလုံးရှိနေတာကစေစေတသိရုပ်ဆိုတဲ့ပရမတ်တရားပဲရှိနေတယ်အဲ့ဒီပရမတ်တရားကိုဆွေးပြီးလို့သင်နေရှိနေတယ်နာမည်နဲ့ခေါ်ထားတယ်အဲ့ဒါပါစင်နေရှိရမယ်နာမည်ခေါ်ထားတာပဲလေရှိနေတာကပရမတ်လေအခုဒီမှာကြည့် ကြီးတကောင်လို့ဒါပရမတ်စစ်ဒါမဲ့ပုံစံကလူပုံစံနဲ့ဆုထားတယ်။ဘာနဲ့ဆုထားတာ?လူပုံမှာယောက်ျားပုံစံနဲ့ဆုထားတယ်နော်။မမပုံစံနဲ့ဆုတာမဟုတ်ဘူး။ဘာကြောင့်လဲဆိုပုံပါဝါယောက်ပါလို့။အဲ့ဒီမှာဘာယောက်ပရမတ်ဆပ်ပါတယ်။ဒါကြောင့်ယောက်ျားပုံထွေးနေရတာ။ပရမတ်ဆိုရင်ဆုရှင်နဲ့ဆုလို့မရဘူးသူ။ဒီမှာထင်းချုပ်ထားတယ်။ဘာယောက်ကထင်းချုပ်ထားတော့မင်းယောက်ျားပုံနဲ့ကြီးကွာ
Kenga mima pibo kembali le, yaujah pibo kembali le, kenga tinjau lodo balik, mima pungne, iji lingga nimita de tu pola ya. Lingga nimita sunnah ini, masa de lingde nimita de tu yaujah pungne mubudubu le, kui piado bile, era. Era kui piado le, era pungguran kui piado naga pinya di le. Adi, peramai masih yaujah pungsi mula biok. Yo peramai mesti mima pungsi mula biok. Dah be, peramai dia susilo pungponi lah.
How do you know? Pungsaranga, Pinya. Suni de Deka Parame. Pinya Parame, I didn't mean it, we say. That's what's the name, Joksiam Lubo. Who does a Malakamasana, Joku, Yajino? Parameto, Midi the bomb, Yada Shidi. Senam Shibu, Erasim Mavi, Era Briadi, Ma, Eri Briadi, Mamu, Buddha Hoda Briadi Mubu, Parameto means the Homias, the Shibu, the Buddha Hoda Diamubu, and Jesus, second of all, you know, Homme. Do you look at me, Sulo, Ima? It's the loss of opinion, really. Lekana, it permits the loss of opinion. Dima permission, Lodi. โอ้ลีตะไลเอบิรพอกเปลี่ยนตัวเลยอนุบุทะไลปูบิรพอกเปลี่ยนดิแจกแลซุมชิเอริพอกเปลี่ยนในตบอล่ะมะตอรอลีเนอะไรล่ะเนี่ยดิปรเมสุนี่โลพอกเปลี่ยนในตบอก็ดิก็ส่งปะละเอริพอกเปลี่ยนในตบอก็ปีนเลยอ่าเตยสมะเตยมาโกสิแล้วก็เอริตบอปรเมลุจ่าละเอ้อๆลุยบิ ลุยบะลောက်ไปเตียจริงๆปริปัตติลุกไปเลยสุบลาบุปริเวราอะมะคันเนี่ยเล่นลุยบิเลยอดิกองจิก็เปียถ่าไล่บิเลยดิกองจิบ่ลุเปียล่ะดาคว้ยอ่องขันดาปิญญะเตตูเปียล่ะโมเดแมงกันเนี่ยยิกษาไม่เปียลุบุเนาะธรรมยิกษาไม่เปียบุเนาะอะธรรมยิกษาดิก็เปียล่ะดาคว้ยอ่องขันดาปิญญะเต ตบอกะปรเมติดาสุสวอยู่บ่แต่พญาวนะลงๆบ่เส้นญินาลงๆจี้บ่เส้นญินาดาคว้ยอ่องขันดาปัญญาบ่กูเลยดาปรเมอสิเลเมสวพญาโกดังอินทกะปุลุโกปฐมกัลลันแลฮอดีกัลลาฮอดีอบุดาอบุดาซาเยติปีสีปีสีนิเบติเดกโนบาฮอดาเลยดาเปิ้ลปรเมกัลลาเอกาสาเรอมยุเตซุยคิเรไขมังงาเผ่เรถั่วละเซมพญากูไดยุกโกดระเนฮอนิดา สมัยเมื่อชีวิตเรื่องหัวเนี่ยฮะอุตยาสมาลกมาบาปพิบกุมีเลยปรมาภูดีตบอมยาดาชีดีสิบลุพิบเอ้อพี่เอาเนี่ยเส้นยังไงเลยดาดีโลยกเด็กเล่นเล่นเส้นมาสูงนี่โลกูน่ากันโลกูยินดีมิวพี่เอาเนี่ยเอ้ยดีมิวพี่เอาเนี่ยเอ้ยสบอมุยากรียามาเส้นมันชิบุนอแต่เราปรมาภูดีตบอมสุรศรีเนี่ยเด็กตบอมเลยฮะปิญญา เอ้อเราจะเส้นเนี่ยมีชีวิตมาผมฟังอยู่ในตัวเลยเป็นไงตั้งเลยเอ้ยวิโรภาพอย่างนั้นเลยปูบีเอ้ยตัวเลยก็สมมติเส้นนี้สิละได้ไหมอู้ปรมาเดชสุขมาจารอจีเส้นนี้เป็นนามีเดชแท้ๆเลยตัวลีเนี่ยเราอุปยนต์นะโอ้มาผ่าเปลี่ยนเนี่ยตัวบอกก็รอเล็กน่ารู้ก่อนเลยแม่ตาลูกก่อนเลยดีเดชสุขก็รอเล็กน่าวันตาลูกก่อนเลย ลักษณะวันตะเตียสมาลกมาดีลักษณะลักษณะวันตะกูพ่อพ่อพ่อก็ต้องมีชีวิตพ่อพ่อก็มีชีวิตสาบิกาตีดีใจสิเดพุ่งยืนลักษณะวันตะสุบิสาวซีเซนทุเรศลักษณะวันตะเอริพ่อเปลี่ยนเนื้อตัวก็ลักษณะเลยแม่ตาลักษณะสุดแม่ตาเลยยงบูบูเลยลักษณะดีลักษณะสุสาบิกาที่จะแม่ตาไปเลยเดี๋ยวยังแม่ตาเลย รูปนั้นลักษณะนี้รูปนั้นเขาเปลี่ยนในตัวลักษณะแม้แต่ยุ่งเองแม้แต่ที่ยุ่งเองแต่ปีนี้อะไรแบบนี้หรอลักษณะปีนี้ดิเดชะก็ลักษณะวันตาปรมาสุที่เราปีนี้ปรมาต้องมีสิบเนี่ยบรรลุลุปนิบดีเบกลามเลยโอ้ก็ปุ่นยี่เปียดว่าบีเอี่ยเปียดว่าที่ได้จีระที่บีเปียดว่าบีนั่นรวยเลยจ้าพี่เนี่ยจ้า ชิบเปียชิบเปียบาปชิโลบาปเปียมาเราดีกว่ายงเนี่ยเราดีกว่าเส้นเนี่ยปีนี้บาปยงมาดีกว่าแต่มหาบุษย์ชิโลดีมหาบุษย์สุลีดีเส้นเนี่ยเบิกละเลยปรมาสุนีโลเดี๋ยวปัญชาแต่ที่ดีกว่าปรมาเดชสิมชิดีเส้นเนี่ยนามละเบิกละเลยดีเส้นเนี่ยลีที่ก็ทั่วละละเอ้าดีเส้นเนี่ยอะไรก็ไม่ทั่วบุปรมาเดชสุยปัญชาดีกว่า ดามะหุกแกงาทิ้งได้ให้ลูลูสุลูปุงเนถั่วตัวก็อยากจะปุงเนถั่วแล้วมีมาปุงเนถั่วแล้วพออากุตุแกเนสุขวยใบที่มาปริเสนขวยปุงเนถั่วแล้วถ้าเวลีดามะเดสุก็ประมาณเนาะ
ปงกับปีเนาะดาเมไอ้ปรเมเดสุกะเลสุกะปงเนมะเกมุเนาะมีเนมีหยองโลมีชีโลดาดาดาปริยัติอติจักโกเซยามามีชีโลมีหยองชีดาหุดิเนาะอะกุปรเมเดสุชีโลเซเนชีเนดาจุงชีโลปงชีดาอะตอรอลีเนดาเนาะปรเมเดสุจุงชีโลปงชีดา จุงชีก็ได้မျိုးปงชีก็ได้မျိုးมะปงสรจุงโกอสวยจุงยิสุเวบงชินอ่ะเนาะเดซะมุกุเนาะปรเมมุกุดิรู้ป่ะล่ะเดซะมุกุเดซะก็ปรเมจุงเลยนี่มันก็สุเวบงชินอ่ะเว้ยดิถ้าปัญญาตีลงพอดิกูก็เปียบัดดิไม้ดิไม้เล้งลงก็ไม่ดูกูเปียนี่ดิถ้าปัญญาตีดิไม้เล้งลงก็เตซอดะเดกละเดชิบะก็ดูด้วย คงเส้นนี้ดิสอดอะไรนะไม่ดูล่ะแล้วมันปงเส้นไม่กลัวกูล่ะเส้นดูเลยปงกลัวเลยด่าเว้ยอะกูดิดูเว้ยเด็กเล็กดูเลยแล้วมันยกจอกปงมีมาปงคุยปงจอกมันไม่ดูบุไม่ดูแล้วก็ไม่ดูดูแล้วก็ดูด่าเว้ยเข้าใจเนาะไอ้ดิตูเด้เด็กประเมกาเข้าใจเนาะดุขะตาปิลเน่ทอเข้าใจเลย นี่เสด็จเอ้าปริปัติเวอ๋อดียุคจีก็มีอะไรนี่เสกขันยาบาลาไม่บาลายุคของจีแทนบิดอสันสระมาเอาไว้บีบิดอ๋อยุคนี้เด็กพ่อก็แทนบิดอสันสระวัดตาดุขะสุดาเบียวราเวมาเปียวัดตาสุดาลีเบนี่เบียวราเนาะยุคนี้เด็กพ่อมาเปียลีเบนี่เดียวดุขะจีเวัดตาเวด่าด่าเราไม่ได้ไม่ได้ไม่มีนะเอ้าเบียวสันสระ วัดตาดุขะโตเอาดิเลยเอ้าเราจะมุ่งสินะถ่ายเลยถ้าเลี้ยงเมียวเจียมมาเลยไอ้เลี้ยงเมียวอะไรก็ปฏิบัติได้ไหมเอาดิเนาะไอ้เลี้ยงเมียวจีนอะไรก็ปฏิบัติได้ไอ้ที่จีนเอาเลี้ยงเงินอะไรก็ปริยัติถ้าไปเลยบูรณาศาสนาเลยเอาดิเนาะไอ้เราส่วนบูรณาบาตาเงินเนี่ยปริยัติศาสนาเนี่ยเลยเยสวาพิยาก็อมวยอะไรบ่าว ปฏิบัติศาสนาเลยอมวยขันไรบ่าวปฏิบัติศาสนาที่ยาวเลยอมวยยาวลงไรบ่าวบูดายสารธรรมินอร์เลยดามะไอ้ที่เราไล่หน้าเด็กพวกมีอะไรศาสนาสีเดไอ้ที่พวกไล่หน้าเด็กพวกนี้ศาสนาโซยุดเดจีดีปุโรเดปอมยานเดเราก็พิจารณาโมหูบูจีดีเดบลาบเวชีชีพยายามดูเดบลาบเวชีชีไล่หน้าเด็กพวกมีชีเย กุยบีกุยบีเปียกบีอินเดียมาศาสนากุยโซ่ละจีก็สาวมีชีบุระชีเดจีดีบุโรดีชีเดดังนั้นไอ้ที่อินเดียมาศาสนากุยเลยสุบาจังกุยอะไรไล่นาเร่ปกโกมีชีโลอสุมาโกไล่นาเร่ปกโกมีชีโลกุยระดังนั้นโอ้ยมีมันอะไรมาจีดีบุโรดีปอดาวศาสนาสีดีโลมันเทียน ไล่หน้าจริงๆเนี่ยปกติมีอะไรศาสนาสีเดไล่หน้าจริงๆเนี่ยปกติอาบิโอไล่ศาสนาบิโอไล่สูยูไล่ลงมาไล่หน้าบาบูสุยดีมาเลยกุยบีจีดีเดจันไล่เมียพยายามดูเดดีดังแกนแกนเข้มเองคุณยูรันนั่นเลยเนาะไอ้เรื่องศาสนางาทองตะทองลูกมันเนี่ย เขาเดลเลเดลเลเนเนจินจาบ่าวพุ่งยี่ปลอดเลยไอ้ที่จีนอะไรบ้ามั่วบุยยุ่งเนี่ยกูตะเกียกตะกี้ดียุ่งเนี่ยจีกว่าพี่เมียองจีละบาลองจีละพี่เมียองจีละยกกระดงจีรกระดอเวรีดออ่ายันดูจีเจ้าลามที่ยุ่งเนี่ยนับบ่าวกูไปรู้ไหมเจ้าลามอดีโนะพี่เมียอะไรอ่ะเมย์เบียบีโลทีละ นี่บิดาหนีมือละไอ้เด็กพ่อแม่มึงรู้เลยเลยปฏิปฏิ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 รู้เลยเลยปฏิ
ตนาปาโลปาโลไลอะตนาปายนี่แม่เนี่ยนี่ดาเวถ้าเวถ้าจังนี่แม่ดิสันติเกเรอนิมาชีเรเรอะเปียวซาเวก็อนิมาชีโลเปียวเรนี่มันก็บาเปียวเลยอนิเลมาชีเรหอดเลยชอดเตลุดะอนิเลมาเนาะไม่ชอดเตลุเนี่ยโหนานเนี่ยญัสิโลอวิจิพินเน ผมเนี่ยสอบอย่างกระนั้นมักกระนั้นปุ๊บเนาะเปียวตุลเนาะชอบเตลูกะยอมมั้ยไม่ชอบเตลูกะนี่แม่นเลยสิเดนี่แม่นแลเปียปุ๊กก็เลยสิเดชอบมั้ยองค์ษาโกตาวันเนาะถ้าเวดีบ่มานี่แม่ยาเนี่ยเนาะชอบหินยาเนี่ยเนี่ยไม่รู้ล่ะชอบหินยอมไหนเนี่ยตบบ่ดิเนาะคุณเปียวเอาล่ะเว้ย ที่ฉันนั่นเนาะชาวยิ่งยังไม่ชาวยิ่งไม่อยากพูดเขาดีเนาะได้เว้ยแต่ส่วนชาวพวกกูดาวเนาะรู้ดาวเลยกูดาวเว้ยชาวเมืองอุตส่าห์กูดาวเว้ยเขาดีเนาะชาวที่พวกก็ยังไม่ชาวพวกก็เออได้เว้ยกูฟังอยู่ในนั้นเลยวันเนาะได้เว้ยเออ ชาวเมตตาวงกูตาวงโอ้เบี้ยชิงยาวมันเลยไม่เป็นอะไรเลยอดีตก็เล่นชาวเนี่ยโว้ดีเนาะชาวเดียบโก้เด็ดนี่เลยเนาะมาชาวเดียบโก้เด็ดโอ้พูดยังไงนี่มันเป็นผู้มีเนื้อวิญญาณมีเนื้อวิญญาณชาวยาวมันเอริคันดังอาบายุ่งเลยนะบ่ชงยินเนี่ยนิ่งมาเอี่ยมาเว้ยที่มาปล่อยเมียว อ่าดุขอะไรอะไรอุณาดีดุขท่าท่าท่าเวอะไรแต่เชื่อป่วยเดี๋ยวเล่นชอบดูก่อนแม่ก็สุดอะไรแบบนี้อะไรแม่ก็ยังพังจีซี่ยังไม่รู้เรื่องมั้งล่ะฮะท่าเวมาลงชิลุงพังเลยดุขะโรกาโดเวรีโดอะไรเวดุขะเล็กน่ะนึกเสียงอาเชชีเลยอันนี้เสียงเล็กน่ะเสียเชชีเลยอันนี้เสียงเล็กน่ะงาเชชีเลยอะไรตัวลิสก็เลยปฏิเสธมันแม่ก็เอ็ดแต่เชชีเนี่ยจีระอะไรก็ได้ยังไม่รู้เลย เอริยูเนี่ยว่าสิเดียบอกกันดียูจีก็รู้กันดียูจีอันนั้นดียูจีดูข้าดูมีอ่ะดูข้าไล่เนี่ยรับเองแต่อดีตเจริญเนี่ยอ๋อคนนู้นดูข้าไล่เนี่ยรับเองกูดูข้าเนี่ยกูดูข้าเนี่ยจริงๆกูพี่อ่ะคนนู้นดูข้าสิเดียบเองเอริยูมีอะไรไหมมีสิ่งที่มาคนนู้นมาเลยดูข้าสิเดียบเองมีอะไรไหมผมเบื่อหน้าเรื่องนี้เนาะคนนู้นก็รู้มีอะไรไหม ดูข้าเสียดีลูกมีน้ำมีผู้คนเต้าจุลมีน้ำเนี่ยเขาดูเนาะดราม่าอ๋อคนนู้นดูข้าเวดูข้าดงจีเวคนนู้นดูข้าไรเนี่ยจาระไปสิโน้คแค่นั้นมันดูเอาดูมันโกโก้ดูข้าเป็นไม่กังสุยบลูลูเสียทั้งแต่ยังดูจีเลยบ้านเราอย่างดูเลยสี่องค์เสียไม่กังดีขนาดไปเลย มันเสียอะไรบางช่วงเสียอะไรเปล่าถ้าส่วนยังดูบ่ดูพี่งามบ่ดูได้เว้ยได้เว้ยดีมาดีมายังสุดเสียเอาดีเนาะดีมาจียังสุดเสียยังสุดสิ่งก็ดีมาเลยเอาดีเนาะถ้าส่วนยังสุดส่วนมึงไหนมาบ่เจ้าไหนมาบ่ได้เว้ยไอ้เด็กก็บาวิจ้าบาวิเด็กเราสุดอะปฏิบัติลูกละ จริงเพียงเนี้ยสิฮะยุคที่อาจีนั่นที่อาจีอ่าอ่าโยกอะไรตรงจีอันนั้นตรงจีไม่ใช่เอี้ยที่มาเลยบอกเลยอะไรอ๋อแต่ยังไงพวกเพียงอะไรอ่ะพี่อ๋อไม่ใช่อ๋อบลูนี่สิขนาดกูยี่เลยแต่เตะยาชุดอะไรมึงล่ะเตะยาชุดไทยน่ะมึงกูเนาะอ่ะแม่งเหรออ่ะแม่งได้อ่ะชีโก้ดาบยอดอ่ะตัวพวกกูดีเนาะฮะเตะไทยน่ะกูยี่อะไรมึงกูเนาะ อ่ะชีก็ชีได้อ่ะแม่ก็มาได้จริงอ่ะไอ้เรื่องทายโนจีจีเยโลจีจีโซโลจีจีเอี่ยมาเลโลจีไม่เอาละไอ้เรื่องพวกอ่ะยังไม่จริงเลยไอ้เรื่องเงี้ยพอดีกันเลยแต่ยาอาทุ่นที่สุดไอ้สิริปัญญาเก่งเอาไปอะไรพวกนั้นก็ไม่มีหรอกจ้าก็จีอ่ะนามิวเสร็จไอ้เรื่องเอี่ยมาเลโลไม่เอาละแล้วนั่งส่วนอินทร์จะเลือกอยู่ในบ้านเดียว
Dukha pita be, yokong ji, khanama me u, yurne abhi, paune abhi. Ayra jang jara. Yeso abhya sarivara tuma. Osara petawa kame tamzana kari hodi. See kum, a song of horara meso ya. Lunga lunga song. Yashuni. Osara petawa kame tamzana kari hodi bhajara le. Oma, in the telo, yure paute shimale. Samazana kari, they are sinching in it. You java, oh java, in that they look, Nime Yazon and Lily. That would be all right. He said, I bambi, you be a bambi, how puppy have bambi, how you come to Macomba, at the Ashuni, ah, Missy Melu Taina of Yoramu, Dapia, what of it? In that they look, you rip, publish Missy Minilla. If you are what are, how did it? Oh, Sarah. Pada awak kemele, sama sana kari hodi dia. Tapi ya sudah, sama ni apa balik? Seri benar le? Insa dello, yune, pau ni le si malik. Seri sama sih le ne, yuja ba, pau ja ba dilu biola. Tiada suja ba dilu biola. Bel bulu biola. Tang ja ba dilu biola. Eh apa? Tiada suka ini apa? Eh nali bibi. That's in that day, you rip out this Malay name, you are learning. Oh, so can I go ye? Ah, balloon is a valley. There you be, I went, ah, me, Bauli, ah, Tanazu, two lulu, tempia, barra. How did they want to one buji, baroli? Lady, want to lead a erajong. You hand up Pugu, dear. Can I never join in about your same as you went to chum? Totally good, when you got it from Nether. And I went shadow me. How day? I have your up. It up, pull you aside, machine, make your economy. Pull you a million hobby, make your economy. Yes, of your shouty, Simpia, Tarofia, you know, ma, but you might be one of ya. Oh, shouty, no? Yes, of your shouty, no? And in a charity, no? And I thought of my machine, really? Make your economy. Rima Pirome is a puddy lay. Thought of a thought come again the bully. Ah, Sura. Fabio Lizilla, Mitchell. Ah, Saro Anenale. Blue. Dishing a worm yaw machine. That are Yana Biola no. Homer thought of a puzzle no. Yana Fabiole. Uyamashing Mobule. Can't have one with Shadow me. Oh, the love lady want to go. Rihanna book of one yogi. It's a girl. Ria in me. The kind of totally leader. Machine, Bibi, Ibi. Ubado, Bayan, and Ubado came and have a name of Silla Leba. The kind of Yishido, Yubi, Papi, oh, Nima Madillo, you never see Block Emily. ตรีธานอกูพุ่งยิบยอดตรีธานอฮะนี่แม่มาบลาวเอมเลยฮ่าขนังอ่ะบ่ยุ่งเนี่ยบ่ชุ่มนี่นี่บลาวเอมเลยทาญโยตอบ่นี่เนาะเอ้อเตียเอ้อปฏิบัติดีโลกซีเจมิชิวเมสิเมโลไทยนาบ่ยอดเราหมู่เมสิเมโลไทยนาก็ยุ่งเอาดิเนาะซ้อนนี่นาก็ยุ่งเย็นนี่นาก็ยุ่งลีนี่นาก็ยุ่ง โอ้ดิเนาะยุคนี้ดัดดาบาเตียเนี่ยมันไม่ใช่ดิบุยองไทยเยอะตัวเอียบุลเลวาสุรายุคเดียอภิญญาก็ได้บาเตียเนี่ยมันไม่ใช่ดิบุอะไรยองไทยเยอะตัวเอียบุลเลวาลงมาสตรีปัญญาเรียนแค่บิดอ่ะโรกาโดวิริโดอ๋อยุคนี้นับว่าอายุสูงสิงห์ใครสิงห์ยามันอ๋ออะไรยุคนี้นับว่าสตรีปุ๊กก็เบสินชูชูยาร์ดัชชูเวชชาจะรู้ดีละอะไรเว้ยชูเวชชา ชาเนียนบาโยงเนี่ยมันไม่ดีบุตาเวตลอดการลุ้นซีซั่นยุคชีดาวก็ยุคเนี่ยชาเนียบาร์ดสุนีชีดาวก็ชาเรสุนีเอ้ยบลูนาทองเอ็นบุกุเรียกตรงมุกชีดาวก็ชาเรเลยอ่ะบลูชีดาวก็ชาเจ้ามันลูกชีนี่เลยชาเจ้ามันลูกทำไมเมียสิกเกนมันมีบุแอนด์อ่ะ Kena nak dia tu sama dia, anda boleh belum ni yang melihat dua.
ดิเตียสินเลยดอกกะเลยานะอะกะนะเนี่ยตึกอะอยู่ดออะอะมีลาบีเอ้อกะเลยานะคงเจอตะบอปอกดิเนาะอันตากะกะเลยานะเพียงสินหาได้ปริยัติสิงห์กาลีปริยัติสิปริปริด้วยปริปัตติสิปริวะดะตึกเล่นช่องเลยอุสาสนามาโลมอบุปริยัติสิสาจังบ่อองโคด้วยสิงห์โคเผ่ดอเลยเอ้ออะไรอะไรอะไรเล่นไม่ยอมดอเลยดาเมียวรอโหก ปริยัติสิ่งดาบาด้วยปริปัตติด้วยปริปัตติลุกดาบาด้วยปริเวราด้วยดาสวะสาสนามาลืมช่องจีเอ้อศาสนาซื้อเยปริยัติศาสนาปริปัตติศาสนาเอ้อล่ะสิ่งนี้มันแล้วไม่เกี่ยวกับกูเข้าดีเนาะโหลาบาเสกราติกลาวะส่งตัวมั้ยเอ้อล่ะสิ่งยินดีเรียนเกี่ยวกับเว้ยถ้าไม่สนุกเลยเรียนเกี่ยวกับกูมึงนี่ต้องเกี่ยวกับเลยแม้แต่ตราวะดาทุกข์ดอมโมสนะทายะไปยอมนี่ไม่ได้มึง อีสันตราวัตรดอกข้าวดอกมอสันนั่นแท้ถ้าไม่รู้เพี้ยงก็ไม่เลยเจ้าพวกนี้เจ้าหน้าเรียบร้อยเนาะปุ่นยาดีสุราโอ้มาโอ้อนาคตนะก็เจ้าเราไม่รู้ดีแค่นั้นก็ดูข้าวเปล่าเราไม่รู้เหมือนก็เหมือนใจตีนี่เลยยัตถาบูดาเนี่ยไอ้ทำเจ้าไอ้ยัตถาบูดาเนี่ยเนี่ยบาวิดาบาวุรุกันละจิงพันมิยาโซปุ่นนี่บิดา ดาเวยาดาบูดานิบิดาเราลาลิเมแม่เนี่ยลาลิปอมยาบุกดาวเวลีซิมพีบัวเสียสามะดาวน์เขาดูเนาะปอมยาบุกะอุดาวน์เสียยาบุเบชิมยอมนี่เนี่ยตุมาจงพิสุยเสียเราลาลิเมดาเมดีบัวมาไม่ยาบุเซมินี่เนี่ยปาดีเรดีมาอาเซวานาพิสิอุปนิเดียพิสิบัลลูมาชงมุชิบุ ที่เที่ยวจีนเนี่ยพวกบลูมาชงมุชิบุรบิอาร์คุณจะรู้สิมาสมนันเนซาชีเลยสมนันเนซาเลยสมนันเนซาสุระยังเที่ยวทุ่งนี่เลยอาทุ่งยังเที่ยวนี้ดูเอริมาเปลี่ยนเราลงเลยเที่ยวทุ่งนี่เลยเอริชมาเปลี่ยนเราเลยโหเนี่ยเปลี่ยนมาดูไอ้ตัวยาวจานนู้นก็ละเที่ยวทุ่งนี่เลยฮับดูเลยเนี่ยเปลี่ยนเราไม่รู้เนาะเที่ยวทุ่งนี่เที่ยวดู ดังว่าเนื้อสมัยนี้เราหาไม่เจอเลยเราไม่รู้อินซีเมนเนื้อสมัยนี้เดี๋ยวยังไม่รู้แม่ทำเช่นนี้เลยดราม่าอ๋องานเนื้อสับสิ่งนี้งานด้านเนื้อเปลือยลูกชิ้นนี้ที่อาทุ่งมุกดาอันนี้แม่ลูกชิ้นนี้ที่อาทุ่งดาสุพิอาสิบีโร่ตัวทำเป็นไงพูดอยู่เรื่องนี้เนาะดาเว่ยแล้วเนี่ยมาคุณดาเว่ยไม่อยากให้เราเนื้อเปลือยที่เนื้อสมัยนี้เนี่ยอะไรมาสอดมันจีดอลิเม กูมาดมาได้แค่สี่เดือนโฮมาโดโรอังกฤษเดียวโฮมาบามาไม่ได้ปกติดานานี่เนฟเชดานี่มันดูผู้ยิบเราหน้าเรียนเนาะดานานี่เนฟเชดานี่มันดูเนาะที่มาตะเคียนกูยิบเราหน้าบามาเนฟเชดาตัวทักกูดาวยูบิดาฟูยิบเราดาบยองเลยนะโฮมาดานาลีเนี่ยโฮมาเนฟเชดสุดตรงโลโฮมาอังกฤษเดียกลาเดียวเตยุกเดโฮเนฟเชดานี่มันดู ตัวด่านนั้นที่นั่นเนปเชิดอันนี้ที่มันก็ตะเคียนกันนี่ไม่รู้ชนุติอาทุโลบ่าวนั้นเนี่ยตะเคียนกันจูซาบินเนปเชิดตุ้มละเด็กคนตุ้มละที่มันเด็กมาเด็กคนไปเลยอะไรแต่ได้ยานั่นเนี่ยพี่อ่ะพูดอะไรสอดรู้กันตุ้มละเนปเชิดมันเนปเชิดก็รู้สิ่งที่นักจ้างไม่ได้อายุสูงสุดอะไรไม่ได้พี่จะพี่อ่ะพูดอะไรพี่อ่ะพูดอะไรยงเนี่ยด่าจังแต่อาทุโลปุ๊กเลยชงมือชีอาทุจ้าวะ อาทุกดาวโหดูข้างในท่านนับยอดมาบุญเนาะโรกาโดวีริโดยันดูจีฮาดีกงจีตอนนี้เสบีอินซาเตลูยูเรปเอาดีชิมาเลยฮะดูข้าพิเลดายูเปียบันบีปอบเปียบันบีฮะไม่ใช่บาละอาซาเปียบันบียงเนี่ยวะพิจิเนระที่อาชุดิสระบาลุดิทิโนเลยอะไรชีเรยงเนี่ยวะพิมยองจีระท่านยูเปียฮะพูดยูเรนนั่นเองเนาะที่อาทุกสุบาบมาเปียร์มาบุญ ดิยงเนี่ยนึกว่าพิจิตรโรกาโดวีริโดยันดูจีท่าจีระเดี๋ยวเตียชูดีโลกเลยเตียอาทุดีโลกเลยมีสิ่งไม่จำเป็นต้องบ้ามาสังหูพูดอยู่ในนั้นเลยเนาะไอ้เราเบสิมโซอาทุเรียเลยไม่มีเสียอาทุเรียเลยไอ้ยงลาบีโคเฟสซองเลยอ่ะเบลแค่ไหนนี่เสียอะไรเด้โคเฟสเบลอ่ะเดี๋ยวเตียชูดอะไรอาชีโกอาชีตันไอ้เราก็ยัตถาบูดานี่ ลาลิเมนนิมิตนะก็ไอ้เราเจ้าดีบัวมันนิมเป็นมายังเลยเซมิเนเนลูกเจ้าละบ๊อบเนี่ย
Shouting to the Nili, Dame, as the one up and is a bizarre, a million pony up yame. How do you know? Say you daga, Pariadi Dazana, Ponya Daga, Badibadi Dazana, Sayo Yamaga, Badiwera Dazana, Penfugado Dabe, Badiwera, Nima Utiam, Penham Josine, Buddha Bale, Diga Pen and the Baribioi, Dabe Kumupio Yame, Nima me. พญาป่วนหามาดิเป็นน่ะชื่อน่ะเนาะพญาไม่ป่วนนี่ชิงเป็นน่ะไม่ชื่อดีโลต้นนี่จ๋าล่ะเว้ยสันเตยมาอวัยปี้นี่จ๋าล่ะเว้ยตลอดเลยวินญาณบุคคลน่ะคุณศาสนาตรีโลคุณยังให้เราตลอดวินญาณได้แล้วอวัยไม่เผยอ่ะจีกุตุบุงมาทันจ๋าล่ะเว้ยเลยเอาดิเสียเสียปูเสียไม่รู้เว้ยเสียปูเสียไม่รู้ตะกะตะกะมาดิอ้าทับแม่นทะเลยจ๋าดิที่มากว่ากุตุโทก็อยู่แม้เอาดิเลยปริยัติโลไล่ปริบัติโลไล่ฮ่า ပြောစရာကြီးလေပြောတဲ့ဆိုတော့ကာမိုင်းနဲ့ပြောတာပြောတော့မဟုတ်ဘူးနော်ဟုတ်ဘုန်းကြီးပြောနေလုံးတော့ဟောကာမနဲ့ပြောစရာပြောတော့မဟုတ်ဘူးဒီမှာပရိယပတိနဲ့ပြောစရာကြီးလေတခိတိကဝင်တော့ဘုန်းကြီးကပြောစရာကြီးဘာပူစရာတော့မလို့ပူစားစရာသောက်စရာနေတယ်အခုလုံးထောက်ပြန်ထားပြီတပြောစရာဘွားကြီးရတာလေဘုန်းကြီးကဘာကြောင့်လဲပရိယပတိပဲနေနော်ဖះသာသနာဒီလိုပြောတာပြောမှာရဟန်းပြောမှာပါလေ သမနာဒုက္ခအဲ့ဒီသမနာဒုက္ခမရရင်ဘယ်တော့မလဲဒီမှာကာမဒုက္ခဆောင်ဆိုရင်ဆင်းသွားလိမ့်မယ်ဒါပဲထုံပွဲရမယ်ဟိုကတွဲမယ်ဟိုကကြီးရမယ်ဟိုသွားမယ်တပြီပြီဒီခေတ်မှာကာမယုန်တပေါ်တယ်လေခုံလေးတလုံးရလိုက်တာနဲ့တော့ပြီဒါကြောင့်ဒီကြောင့်မှအဲ့ဒီလက်တို့ခုမခံရလို့တားထားတာအလကားထားတာမဟုတ်ဘူးစိတ်ထိန်လို့မနိုင်ရင်ဆောင်ဆင်းသွားလိမ့်မယ် ဒီလေအဲ့ဒါကြောင့်လေနေရှင်နေဒါမခံရဘူးထင်းပေးလိုက်တာလေတခုလေမို့သမနာဒုက္ခမရရင်ဘယ်မှာလဲကာမဒုက္ခပဲသွားကာမဒုက္ခအဖြစ်ရနေပြီမှာဒီရှင်ကအဲ့ဒါကြောင့်တခုအမြင့်ဖြတ်လောက်လိုက်တာခွန်ကြီးကဒါပရိယပတိပဲနဲ့ပြောနှံအောင်ကြိုးစားရင်နိမအနိလေးပါဟုတ်တယ်နော်နိမအနိလေးလို့ပြောတာ၆တိလို့လည်းနိနေလေ ဝေကြီးပဲဖုန်ကြီးတော်သာသနာမှာဒီလို့တွေ့ရတာဝမ်းမြောက်ဖွေရကြီးချက်ကြပါဖုန်ကြီးတိုက်ပြမှာတဲ့ချက်ကြပါစီဒါကပရိယတ်ကြီးလေချက်နေတာကပရိပတ်ကြီးလေအဲ့ဒီချက်တဲ့ပုဂ္ဂိုလ်အဲ့ဒီပရိဝေဒမရနိုင်ဘူးလားဒါရှင်များမယ်ဖះဖះညွှန်ခဲ့တာဟုတ်ပြီနော်ဒါပဲဒါတော့ဘုရားသာသနာပိုင်ဆုံးပြီ နောက်ဆိုနောက်ခေါင်းစဉ်ကိုလည်းနောက်တစ်ပတ်စားလိမ့်မယ်အမှန်တည်းဖြစ်စကောရခိုင်စကားနဲ့ဒါမဲ့တဏှာကြီးမှာပြီးတော့မှသုံးနာကြီးမှာဝိပဿနာဒါပဲဒီအခုမြန်မာစကားဗမာစကားတော့ဟုတ်ပြီလေကတဏှာငံလုံးလူမျိုးပေါင်းစုံနားလည်အောင်လို့ဟုတ်ပြီနေရတာဒါမဟုတ်လို့မရဘူးလေတဏှာငံလုံးလူမျိုးပေါင်းစုံနားလည်အောင်တရားတော်ဟောပြလိုက်ရတယ်ဇနီးဒါဝါလွန်မှစားဟောတာပါဟောတယ်ကြီးစုလို့များကြပါလေဒါဟုတ်တယ
अधिकार रो बारे जो ली पहने में योग्य ने नहीं मालूम नहीं मैं पहना बालों लो नहीं मैं उठे बा दासी पहने में जाऊँ रोगु ना अरे नहीं मैं पहने याँ माले खेना जैसी मागो आ गाने सिंगा जी भी तो लायो में नाउट बैंड मान नाउट खुगंग जी ने साबित किया ईड मगरा दिना वो नाचा ले जावा तो अगर हमारे बा� ปฏิทานโดนาเสยดุขภิสัตตันตระวะสิยมะลุญญะยะมะญะนิมังโหมะญัญผุญญะภิอะชิงมะจาโกสีโกงะยะมอกปุญญัญจะวาสิตะรีกะกะลงไล่โสจะเมยะนิยะคุยุโลยะโดนาโกโด สัจจียะโลปัญญาโลวัญญายะโลภาวนากุโตอีกุโตกันสรณาโดจังดุขขะคะติปิญญามะญะนิมังอิทอบปังก้องดีขึ้นไหนมาสิရှင်พะยะปิณียุคคุอยู่โลยะโล กุโลกัมโมสุสุโรอิอโภวาระโหจีสุชิมิงเกนภาเกนวะละกา
Oh.